పేతురు రాసిన మొదటి పత్రిక 2వ అధ్యాయం 9వ వచనాన్ని గనుక మనం గమనించినట్లయితే, మనం చీకటిలో నుంచి ఆశ్చర్యకరమైనటువంటి వెలుగులోనికి పిలువబడిన జనాంగము అనే సంగతిని గ్రహిస్తాం. అంత మాత్రమే కాదు, ఎవరైతే మనల్ని చీకటిలో నుంచి ఆశ్చర్యకరమైనటువంటి వెలుగులోనికి పిలిచాడో ఆ పిలిచిన వాని గుణాతిశయములను ప్రచురం చే నిమిత్తం ఏర్పరచబడినటువంటి రాజులైన యాజక సమూహము అని కూడా మనం గ్రహిస్తాం. దాని నిమిత్తం మనం ఏర్పరచబడ్డాం అనే సంగతిని కూడా మనం గుర్తించగలుగుతాం. అంటే మనం చీకటి సంబంధులం కాదు, వెలుగులోనికి పిలువబడ్డాం. ఎవరైతే మనల్ని వెలుగులోనికి నడిపించారో ఆ వెలుగులోకి నడిపించిన వాని గుణములను మనం ప్రచురం చే నిమిత్తం ఏర్పరచబడ్డాం అనే విషయాన్ని గుర్తిస్తూ వస్తున్నాం. మనం ఎలా మనల్ని పిలిచినటువంటి వాని గుణాలను ప్రచురించగలం, ఏ విధంగా ప్రకటించటానికి ప్రభు మనల్ని ఏర్పరచుకొని నియమించుకున్నాడు అనే విషయాన్ని గురించి మనం ఈరోజు ఆలోచన చేయడానికి ప్రయత్నం చేద్దాం. ఒకానొక దేశంలో ఓ మంచి మిషనరీ సేవకుడు ఉండేవాడు. అతను తనతో పాటు ఒక శిష్య సమూహాన్ని, అంటే తనతో పాటు సువార్త పరిచర్యలో పాలుభాగస్తులుగా ఉన్నటువంటి ఆ సమూహాన్ని పిలిచి, ఈరోజు మనం సువార్త ప్రకటించడానికి వెళ్తున్నాం అని వారితో అన్నాడు. సరే, వారందరూ కూడా సువార్త ప్రకటించడానికి వెళ్తున్నాం కదా అని చెప్పి ప్రార్థన చేసుకుని బైబిల్ చదువుకుని చక్కగా సిద్ధపడ్డారు. ఆ మిషనరీ ఈ సేవకులందరినీ తన వెంట పెట్టుకొని ఏ గ్రామంలో అయితే సువార్త ప్రకటించాలనే ఆలోచన అతనికి ఉందో ఆ గ్రామం అంతా కూడా వారిని వెంట పెట్టుకుని వీధి వీధి తిరిగి మరలా తామున్న గ్రామానికి సాయంత్రం అయ్యేసరికల్లా తిరుగు ప్రయాణం ప్రారంభించాడు. ఆ మిషనరీతో శిష్యులు అంటా ఉన్నారు, అయ్యా, మనం స్వార్థ ప్రకటించాలి, ప్రభుని గురించి మనం బోధించాలి అని మీరు చెప్పారు. మరి ఈరోజు గడిచిపోయింది, తిరిగి మనం వెళ్ళిపోబోతూ ఉన్నట్లుగా అనిపిస్తూ ఉంది నాకు. తిరుగు ప్రయాణాన్ని బట్టి మనం ఎక్కడ కూటమి నడిపించలేదు, ఎవరికి సువార్త ప్రకటించలేదు కదా అని ఆ మిషనరీని ఈ శిష్యుడు అడిగాడు. అప్పుడు ఆ మిషనరీ అంటాడు, మనం ఈ ఊరంతా ఉదయం నుంచి సాయంత్రం వరకు మనందరం కలిసి సువార్తను ప్రకటించేశాం సేవకుడా అని చెప్పాడిన. అదెలా? మనం ఈ ప్రాంతంలో నడుచుచున్నటువంటి మార్గాలలో మనల్ని అనేక మంది చూశారు. మనం మాట్లాడుతున్నప్పుడు అనేక మంది విన్నారు. మనం కూర్చున్నప్పుడు, మనం భోజనం చేస్తున్నప్పుడు, మనం ప్రవర్తిస్తున్న ప్రతి ప్రవర్తన గ్రామంలో వాళ్ళందరూ అనేకులు గమనించారు. గమనించిన ప్రతిసారి వీరు ఇలా ఎందుకు మాట్లాడుతున్నారు, వీరు ఇలా ఎందుకు నడుస్తున్నారు, వీరు ఇలా ఎందుకు ప్రవర్తిస్తున్నారు, వీరు ఎందుకు ఈ విధంగా ఉన్నారు అని వారు తాము ఆలోచనలు చేస్తూనే ఉన్నారు. మొత్తం మీద వాళ్ళకి అర్థమైంది ఏమిటంటే, వీరు ఉన్న జీవన విధానం అంతా కూడా ప్రత్యేకంగా ఉంది. అది ఎవరో కాదు, ప్రభువైన యేసుక్రీస్తుని పోలి ఉంది. కాబట్టి యేసుక్రీస్తు బిడ్డలు ఇలా ఉంటారా అని వారు అర్థం చేసుకున్నారు. యేసుక్రీస్తు బిడ్డలు ఇలా మాట్లాడతారా అని అర్థం చేసుకున్నారు, ఆలోచించారు. ఈ విధంగా మనల్ని పిలిచిన యేసయ్య యొక్క గుణాలను వారికి ప్రకటించేశాం అన్నారు. శిష్యులంతా కూడా అప్పటి వరకు యేసుప్రభును ప్రకటించడం అంటే ఏదో అనుకుని ప్రార్థించటం అని, నిలబడి బోధించటం అని, అనేకులకు సాక్ష్యాలు పంచుకోవటం అని భావించిన వాళ్ళందరూ కూడా తమ జీవితం ద్వారా కూడా ప్రభుని ప్రకటించవచ్చు అన్న సంగతిని గుర్తిరిగి ఆశ్చర్యపరచబడిన వారే ప్రభుని స్తుతించారు. ఆ ప్రాంతం, ఆ గ్రామాల్లో కొన్ని రోజులకు ప్రభుని అంగీకరించినటువంటి సమూహంతో నింపబడిపోయాయి. ప్రియమైన దేవుని బిడ్డలారా, మనల్ని చీకటిలో నుంచి ఆశ్చర్యకరమైన వెలుగులోనికి పిలిచింది మన యేసయ్య.
ఆయన గుణాలను ప్రచురం చేయనిమిత్తం ఆయన మనల్ని ఏర్పరచుకున్నాడు. పిలిచిన వాని గుణాతిశయములను ప్రకటించటం మన బాధ్యత. అది మన యొక్క ఏర్పాటు. అయితే మనం కేవలం బోధించటం అంటే, ప్రకటించటం అంటే నిలబడి ప్రసంగించటం, సాక్ష్యాలు పంచుకోవటం, ప్రార్థించడం ఇలాంటివి కాదు. మన జీవన విధానంలో మనం జీవించడం ద్వారా కూడా గొప్ప సువార్త ఉందన్న సంగతిని మనం ఈ కథనంలో నుంచి ఈరోజు మనం నేర్చుకుంటూ ఉన్నాం. కనుక ఒకసారి ఆలోచన చేద్దాం. మన పిలిచినటువంటి దేవుణ్ణి మన అనుదిన జీవితంలో, మన కుటుంబంలో భార్య ముందు భర్త, భర్త ముందు భార్య, తల్లిదండ్రులు పిల్లల ముందు, బంధువుల ముందు, సంఘములను, సమాజంలోను, పనిచేసే స్థలములను ప్రకటించగలుగుతున్నామా? ప్రకటించినట్లయితే ఏ విధమైనటువంటి రీతిలో ప్రకటిస్తున్నాం? మన ప్రవర్తన ద్వారానే ప్రకటిస్తున్నామా? ఒకసారి ఆలోచన చేద్దాం. మనుషులు మీ సత్క్రియలను చూసి పరలోకమందున తండ్రిని మహిమపరచాలని ప్రభు చెప్పాడు. మన క్రియలను చూసి ప్రభుని మహిమపరిచే రీతిలో మనం జీవించడానికి ప్రయత్నిద్దాం. దేవుడు అటువంటి కృపనిచ్చి అనేకులకు మాదిరికరంగా, ఆశీర్వాదకరంగా జీవించే కృపనిచ్చి మహిమ పొందునుగాక. ఆమేన్. God bless you all. Have a nice day.